여러분, 과연 증상으로 폐암을 조기에 의심하고 진단하는 게 가능할까요? 이 연구에 따르면 기침이나 가래 같은 증상은 폐암이랑은 큰 관련이 없다고 합니다. 폐암을 빠르게 의심하는 데 도움이 되는 증상은 객혈이랑 어깨 통증 두 가지밖에 없었고요. 만약 폐암이 걱정되셔서 조기에 발견하고 싶다 하시는 분께서는 이렇게 하시면 되는데요. 제가 내과 레지던트로 근무할 때 가장 많이 봤던 환자분들이 바로 폐암을 진단하기 위해서 대학병원에 오셨던 분들이었어요. 이런 환자분들은 크게 두 가지 부류로 나뉘었는데요. 첫 번째는 건강검진을 하시다가 이상소견이 발견돼서 병원에 오신 분들, 그리고 두 번째 분들은 증상이 느껴져서 검사를 하시다가 이상소견이 발견돼서 오신 분들이었어요. 여기에서 두 번째 케이스, 그러니까 증상이 느껴져서 병원에 오셨던 분들의 경우에는 안타깝게도 3기 아니면 4기로 진단된 경우가 많았습니다. 폐암은 특히 초반에 증상이 느껴지지 않기로 유명한 암이기 때문이에요. 여러분, 과연 증상으로 폐암을 조기에 의심하고 진단하는 게 가능할까요? 오늘은 이 질문에 대해서 관련된 연구 결과를 좀 소개해드리고 싶고요. 폐암을 조기에 의심할 수 있는 증상은 뭐가 있는지, 그리고 어떻게 조기에 발견하고 예방할 수 있는지에 대해서 설명드려 볼 겁니다. 폐암을 의심할 수 있는 진짜 증상에는 뭐가 있을까요? 이미 관련된 영상을 많이 보셨을 것 같은데요. 기침이나 가래, 호흡곤란, 객혈, 가슴 통증, 저산소증 이런 것들이 있을 것 같아요. 아무래도 폐에 생기는 암이니까 호흡기 관련된 문제들이 생길 것이고 대부분은 상식적인 내용이라고 생각해요. 물론 폐암 말기까지 진행이 되면 이런 증상들이 다 느껴질 수 있겠어요. 하지만 말기가 되었을 때 암을 찾는 게 큰 의미가 있을까요? 저희가 관심 있는 건 폐암을 조기에 의심하고 발견하는 거잖아요. 2015년에 영국에서 진행된 연구인데요. 어떤 증상이 느껴져서 동네 병원에 갔고 그 검사 결과상 이상소견이 확인돼서 큰 병원으로 전원된 환자 963명을 대상으로 진행된 연구가 있습니다. 이 환자분들이 초기에 느꼈던 증상이 뭐였는지 설문조사를 진행했고요. 그 이후에 진단 결과가 실제로 암으로 나왔는지 아니면 일반 폐결절이나 다른 폐질환이었는지를 추적 관찰했습니다. 이 결과가 저희가 일반적으로 생각하던 상식과는 조금 다르기도 했고요. 제 입장에선 좀 흥미로운 부분이 있어서 여러분들께 꼭 공유드리고 싶었어요. 일단 연구 결과를 봤을 때 이 증상이 있으면 폐암일 확률이 높다, 즉 진짜 폐암의 증상이다 라고 볼 수 있는 건 객혈 하나밖에 없었습니다. 객혈이란 기침을 했을 때 가래에 피가 섞여 나오는 걸 의미하는데요. 피를 토하는 토혈이랑은 좀 다른 겁니다. 이 두 개를 어떻게 구분하냐면요. 객혈 같은 경우에는 피에 하얀색 거품이 많이 섞여 있고요. 토혈 같은 경우에는 음식물 찌꺼기가 있는지 이거를 기준으로 구분하게 돼요. 아무래도 암 조직이 폐를 침범하면서 얇은 혈관들이 터지게 되고 거기서 피가 나기 때문에 객혈이 발생하게 되는데요. 객혈 외에 다른 호흡기 증상 같은 경우에는 꼭 암을 시사하는 증상은 아니고 다른 폐질환과도 연관된 경우가 많다라는 결과가 나왔습니다. 즉, 객혈 이외의 다른 증상은 폐암의 강력한 증상이라고 보기는 어렵다는 의미인데요. 하지만 이 객혈도 전체 환자의 21%에서만 발견됐습니다. 그러니까 나머지 80%의 환자는 객혈 말고 다른 증상을 느껴서 병원에 왔고 폐암이 진단됐다는 뜻이에요. 그러면 어떤 증상이 폐암을 조기에 진단하는 데 도움이 될까요? 이 부분도 조금 신기한데요. 연구에서는 폐암이 아닌 환자와 폐암으로 진단된 환자가 최종 진단까지 걸린 시간을 분석했습니다. 총 9가지의 증상을 기준으로 비교했을 때 가슴 통증이나 어깨 통증을 느낀 환자의 경우 처음 증상을 느낀 시점부터 진단될 때까지의 시간 간격이 제일 많이 줄어들었다, 이런 결과를 확인했습니다. 나머지 증상은 폐암을 조기에 의심하고 진단하는 데 크게 도움이 되지 않았다라는 결론을 냈고요. 폐암이 생겼을 때 통증을 느끼는 이유는 뭘까요? 우리의 폐는 감각신경이 없기 때문에 통증을 느낄 수 없어요. 하지만 암 조직이 점점 커지면서 근처에 있는 흉막이나 흉벽을 누를 때, 이럴 때는 통증을 느낄 수 있습니다.
또 폐암이 아래쪽으로 커지면서 횡격막을 누르게 되면 어깨 쪽으로 퍼지는 방사통을 느끼는 경우도 있어요. 암이 더 진행될 경우에는 흉수가 차면서 눌려서 생기는 통증도 발생할 수 있습니다. 이런 통증들은 대부분 암이 어느 정도 진행했을 때 발생하는 경우가 많고요. 그렇기 때문에 흉통이나 어깨 통증이 느껴졌을 때는 이미 암이 어느 정도 진행한 상태이기 때문에 진단까지 걸렸던 시간이 짧았다, 이렇게 생각해 볼 수 있어요. 지금까지 내용을 종합해 보면요, 증상만으로 폐암을 조기에 의심하고 진단하는 건 어렵다, 이건데요. 그러면 폐암이 많이 걱정되시는 분들의 경우 조기에 발견하고 예방할 수 있는 방법은 없을까요? 폐암은 조기에 발견하기만 한다면 생존율이 꽤 높은 암에 속합니다. 5년 생존율의 경우 1기, 2기 환자분들은 80%, 3기 환자분들은 50%, 4기로 넘어가면 15% 아래로 떨어집니다. 폐암이 무서운 이유는 폐암을 조기에 발견하기 매우 어렵기 때문이에요. 1, 2기에 발견되는 경우라면 완치를 목적으로 하는 수술을 시도해 볼 수 있지만 3기를 넘어가게 되면 항암 치료나 방사선 치료밖에는 방법이 없습니다. 다시 말하자면 폐암을 조기에 빨리 발견하기만 한다면 어느 정도 희망이 있다는 거죠. 그래서 만약 담배를 피우셨거나 아니면 간접 흡연이나 미세먼지에 많이 노출이 됐거나 폐암 가족력이 있거나 하시는 분들께서는 이런 방법을 권고드리고 있어요. 일단 첫 번째로 고위험 환자군에 속하는 경우에는 국가건강검진을 꼭 받아주세요. 고위험 환자군은 54세에서 74세 사이의 분들 중에서 30감년 이상의 흡연력을 가지고 있는 분들을 의미합니다. 이런 분들의 경우에는 2년 주기로 저선량 흉부 CT를 받아볼 수 있습니다. 저선량 흉부 CT라는 거는 일반 CT에 비해 방사선 조사량이 6분의 1 정도로 적은 검사예요. 방사선 노출량이 적기 때문에 여러 번 검진 목적으로 받아도 암을 유발한다던가 하는 다른 부작용이 많이 적은 검사예요. 만약에 이런 고위험군에 해당이 되지 않는데 걱정이 많이 된다, 그런 경우에는 일반 검진을 이용해 보시는 걸 추천드려요. 일반 검진이란 본인이 추가적으로 비용을 좀 내고 검사를 받는 걸 의미하는데요. 저선량 흉부 CT 같은 경우에는 그 비용도 별로 비싸지 않고 검사하는데 시간도 별로 걸리지 않기 때문에 한 번쯤 받아보시는 걸 권장드립니다. 만약에 이 검사에서 정상 결과가 나왔다라고 하면 그 다음에는 몇 년 간격으로 검사를 받아야 할까요? 대한폐암학회에서 발행한 저선량 흉부 CT 검진 권고안에 따르면요, 평소에 담배를 많이 피우지 않은 사람의 경우에는 주기적으로 검사를 받을 필요는 없다고 합니다. 만약에 폐결절 같은 게 확인된 분들의 경우는 어떻게 해야 될까요? 폐결절의 90% 이상은 암이 아니라고 확인되는 경우가 많아요. 하지만 이런 폐결절이 어떻게 변화하는지 주기적으로 추적 관찰을 해야 하기 때문에 보통 1에서 2년 간격으로 저선량 PET-CT를 시행하는 걸 권고드리고 있습니다. 그 외에 가슴 엑스레이나 아니면 객담 세포 검사 같은 경우에는 폐암을 조기에 발견하는 효과가 입증되지 않아서 권고드리지 않고 있어요. 마지막으로는 어떠한 호흡기 증상이라도 느껴진다면 그냥 적극적으로 병원에 가서 검사를 받아보는 겁니다. 하지만 증상이 느껴지는 경우라면 이미 폐암이 어느 정도 진행했을 가능성도 있다 생각을 해야 되는데요. 비록 그 증상이 별거 아니라고 느껴질지라도 지금이 가장 빠른 시점일 수 있기 때문에 아끼지 말고 병원에 가서 검사를 받아보시는 게 좋을 것 같아요. 오늘은 이렇게 폐암의 조기 증상과 그 예방법에 대해서 한번 알아봤는데요. 제 채널에서는 암에 관련된 궁금증을 해결하는 영상을 계속 올리고 있으니까요. 혹시 관심이 있으신 분들께서는 구독과 좋아요, 알림 설정까지 꼭 부탁드리겠습니다. 그러면 다음에 또 뵙겠습니다. 감사합니다.